আসসালামু আলাইকুম। হকলরে শুভেচ্ছা জানাইয়া শুরু কররাম বাংলা বিরাটকুর খবর। লগে আছি আমি জুনেদ আহমদ চৌধুরী। পয়লা হুনিলউক্কা লতিফ ট্রাভেলস খবরর শিরোনাম। হারা দেশর লাখান রবিবার থাকি সরকারর ফ্যামিলি কার্ড দিয়া সিলেটো কম দামে মাল বেচবো টিসিবিয়ে। পয়লা দাফে তিন জাতর মাল বেচা অইবো সিলেট টাউনর 14টা ওয়ার্ডো। চলতি বছর 4 দিন করোনায় কুনু মানুষর জান কাড়িয়া নেওয়ার খবর পাওয়া গেছে না। দেশর 48টা জেলাত কুনু বেমারি ধরা পড়ছইন না গেছে কাইল। সিলেট জেলা বিএনপির কাউন্সিল 21 তারিখ 1818 জন কাউন্সিলর ভোটে ঠিক অইবো কে অইবা সভাপতি, কে সেক্রেটারি আর কে সাংগঠনিক সম্পাদক। দাম বাড়ানির প্রতিবাদে ট্রফি আর ক্রেস্টর বদলা সিলেটো এক ক্রিকেট টুর্নামেন্টো পুরস্কার হিসাবে দেওয়া অইছে সয়াবিন তেলর বোতল। আপনারা হুনাত আছলা শিরোনাম, এখন হুনবা পুরা খবর। রোজা মাসো ফ্যামিলি কার্ড দিয়া দেশর 1 কোটি পরিবাররে কম দামে খানির জিনিস দিয়া সাহায্য করবো সরকারে। কম দামে সরকারি খানির জিনিস বাটার লাগি পুরা ready trading corporation of Bangladesh, TCB. রবিবার অনুষ্ঠান করিয়া ই কামর উদ্বোধন করা অইবো। সিলেটো ই কামর ব্যাপারে শনিবার বিয়ালে সংবাদ সম্মেলন করিয়া ব্রিফ করছইন ডিসি মোহাম্মদ মুজিবুর রহমানে। পুরা দেশো ফ্যামিলি কার্ড দেওয়া অইবো 1 কোটি পরিবাররে। করোনার সময় প্রধানমন্ত্রীর পক্ষ থাকি নগদ 2500 টেকা করি সাহায্য পাইছলা 38 লাখ 50 হাজার পরিবারে। অতা পরিবার সহ নয়া আরও 61 লাখ 50 হাজার পরিবার মিলাইয়া মোট 1 কোটি পরিবাররে দেওয়া অইবো ফ্যামিলি কার্ড। ইতা পরিবার বাছাই করার সময় খালি কম রোজগারি পরিবার নায়, কিছু বিষয় বিবেচনা করিয়াও আরও নানান জাতর পরিবাররে দেওয়া অইবো ই সুবিধা। রবিবার হারা দেশর লাখান সিলেটো ফ্যামিলি কার্ড দেখিয়া মাল বেচবো টিসিবিয়ে। সিলেটর ডিসি মোহাম্মদ মুজিবুর রহমানে কইছইন, টিসিবির ট্রাক থাকি এক একজন মানষে 110 টেকা লিটারে 2 লিটার সয়াবিন তেল, 55 টেকা কেজি দরর চিনি 2 কেজি আর 65 টেকা কেজির মসুরির ডাইল 2 কেজি কিনতা পারবা। এবং আমাদের এই সিলেট জেলাতে আমরা ইতিমধ্যে 1,82,363 পরিবারের মধ্যে আমরা এই কার্ডটি বিতরণ করেছি। এর মধ্যে আমাদের 45,000 হচ্ছে আমাদের সিটি কর্পোরেশনে এবং 1,37,363 আমাদের উপজেলা পর্যায়ে। আগামীকাল আমরা সবগুলি ওয়ার্ডে আমরা দেব না, আমরা কালকে শুরু করব। সিটি কর্পোরেশনের 14টি ওয়ার্ডের 18টি স্থানে আমরা কালকে এটি বিতরণ করব এবং বাকি 13টি উপজেলার 44টি স্থানে আমরা আগামীকালকে শুরু করছি। এটি আমাদের প্রতিদিন এভাবে চলবে। আমাদের 20 তারিখ থেকে শুরু করে আগামী মার্চের 5 তারিখ পর্যন্ত, আগামী 15 দিন পর্যন্ত আমাদের এই বিতরণটি বিভিন্ন ধাপে ডিলারদের মাধ্যমে সেটি আমরা বিতরণ করব। ডিসি আরও কইছইন, আপাতত রোজ বিয়ান 10টা থাকি সিলেট সিটি কর্পোরেশন এলাকার 1 থাকি 14 নম্বর ওয়ার্ডো টিসিবির মাল পাওয়া যাইবো, বাদে অইন্য ওয়ার্ড অকলো পাওয়া যাইবো। ফ্যামিলি কার্ড আলা মানষরে রোজার আগে আর রোজার মাঝখানো দুইবার জিনিস দেওয়া অইবো। পয়লা দাফে মাল দেওয়া আরম্ভ অইবো রবিবার, 2 নম্বর দাফে মাল দেওয়া অইবো রোজার মাঝামাঝি। ইবাদি সিলেটর টিসিবি অফিস থাকি কওয়া অইছে, ফ্যামিলি কার্ড দিয়া হারা দেশো পাঁচ জাতর মাল দেওয়া অইলেও সিলেটো আপাতত সয়াবিন তেল, চিনি আর মসুরি ডাইল দেওয়া অইবো। 2 নম্বর দাফো গিয়া ই তিন জাতর লগে দেওয়া অইবো চানা আর পিয়াইজ। হারা দেশো গেছে কাইল করোনায় কুনু মানুষ ইন্তেকাল করছইন না। অউ লইয়া চলতি বছর 4 দিন করোনায় কুনু মানুষর জান কাড়িয়া নেওয়ার খবর পাওয়া গেছে না। আরও বালা খবর অইলো, একলগে দেশর 48টা জেলাত কুনু বেমারি ধরা পড়ছইন না। গেছে কাইল শুক্রবার একলগে দুইজনর ইন্তেকালর খবর আইলেও এর আগে একটানা 3 দিন ইলান কুনু খবর আইছে না। আইজও একই খবর দিলো স্বাস্থ্য অধিদপ্তরে। বিপদী ই ভাইরাসে দেশো পয়লা জান কাড়ছিল 2020 ইংরেজির মার্চ মাসর 18 তারিখ। হেশমেশ গেছে ডিসেম্বর মাসর 9 আর নভেম্বর মাসর 20 তারিখ এক দিনে করোনায় কুনু মানুষর জান কাড়ার খবর পাওয়া গেছিল না। চলতি বছরর মার্চ মাসর 4 দিন একই জাতর খবর আইলো। আইজ শনিবার বিয়ালে স্বাস্থ্য অধিদপ্তর থাকি গেছে 24 ঘন্টার করোনার ব্যাপারে আপডেটও জানানি অইছে। গেছে 24 ঘন্টায় মানে শনিবার দেশর সব সরকারি বেসরকারি ল্যাবো স্যাম্পল পরীক্ষা করা অইছে 7.5 হাজারর লাখান। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আর বেমারি মিলছে 62 জন। পরশু পাওয়া গেছিল 108 জন। রুজকুর স্যাম্পল টেস্টর হিসাবে বেমারি ধরা পড়ার সংখ্যা আছিল শতকরা একজন থাকি কম। একবারে পয়লা থাকি অখন পর্যন্ত দেশো করোনা পজিটিভ মানুষ মিলছে মোট 19,50,527 জন। গেছে কাইল 1014 জন করোনা বেমারি বালা অওয়ার খবর দিছে স্বাস্থ্য অধিদপ্তরে। এরে মিলাইয়া পয়লা থাকি গেছে কাইল পর্যন্ত ই বেমার থাকি দেশো বালা অইছইন 18,69,634 জন। 2020 ইংরেজির মার্চ মাসর 18 তারিখ দেশো করোনায় পয়লা একজনর জান কাড়ছিল। এর বাদ থাকি ই পর্যন্ত করোনায় জান কাড়িয়া নিছে 29,114 জনর। 1818 জন কাউন্সিলর, পদ অইলো তিনটা, মানে 1818 জন কাউন্সিলর ভোটে ঠিক অইবো সিলেট জেলা বিএনপির নয়া নেতৃত্ব। মাঝখানো এক রাইত বাদেউ সিলেটর আলিয়া মাঠো অইবো ভোটাভুটি। অউ দিনউ ঠিক অইবো কে অইবা সভাপতি, কে সেক্রেটারি আর কে সাংগঠনিক সম্পাদক। সিলেট জেলা বিএনপির কাউন্সিল উপলক্ষে ক্যান্ডিডেট আর নেতাকর্মী অকলর মাঝে ছেদ আইছে। সোমবার বিয়ান 10টার সময় সিলেটর আলিয়া মাদ্রাসা মাঠো অইবো সিলেট জেলা বিএনপির কাউন্সিল। ইনো প্রধান অতিথি হিসাবে উপস্থিত থাকবা বিএনপির মহাসচিব মির্জা ফখরুল ইসলাম আলমগীর। আর কাউন্সিলর উদ্বোধন করবা নিখোঁজ বিএনপি নেতা ইলিয়াস আলীর বউ তাহসিনা রুশদির লুনা। কাউন্সিলর পয়লা অইবো সাধারণ অধিবেশন। এর বাদে মাদানে ভোটাভুটি অওয়ার কথা। ভোটাভুটি করিয়া নেতা বানানির হুকুম দিছে কেন্দ্রীয় বিএনপি। সিলেট জেলা বিএনপির কাউন্সিলো ভোটাভুটি অইবো সভাপতি, সেক্রেটারি আর সাংগঠনিক সম্পাদক পদে। খবর লইয়া জানা গেছে, সিলেট জেলা বিএনপির কাউন্সিলো মোট কাউন্সিলর অইলা 1818 জন। এরা অইলা সিলেটর 13 উপজেলা আর পাঁচ পৌরসভার ভোটার। সিলেট জেলা বিএনপির সভাপতি পদে খাড়া অইছইন সিলেট সিটি কর্পোরেশনর মেয়র আরিফুল হক চৌধুরী, আগর সভাপতি আবুল কায়ের চৌধুরী শামীম, কেন্দ্রীয় যুবদলর আগর সহ সভাপতি আব্দুল কাইয়ুম চৌধুরী। সেক্রেটারি পদে আছইন আগর সেক্রেটারি আলী আহমদ, আগর সাংগঠনিক সম্পাদক এমরান আহমদ চৌধুরী, আগর সহ সভাপতি আব্দুল মান্নান, বিএনপির নেতা কামরুল হাসান শাহিন আর আগর স্বাস্থ্য বিষয়ক সম্পাদক আ ফ ম কামাল। সাংগঠনিক সম্পাদক পদর লাগি ভোটাভুটিত আছইন সিলেট জেলা বিএনপির আগর সাংগঠনিক সম্পাদক শামীম আহমদ, আগর ছাত্র বিষয়ক সম্পাদক শাকিল মুর্শেদ, মুজিবুর রহমান মুজিব, আগর ছাত্র নেতা লুকমান আহমদ। খবর লইয়া জানা গেছে, নিজর পাল্লা ভার করার লাগি অখন কাউন্সিলর অকলর দুয়ারে দুয়ারে ঘুররা ক্যান্ডিডেট অকলে। জেলার নেতা অকল দিন রাইতে চক্কর দিরা নানান উপজেলাত। ফেসবুকোও ক্যান্ডিডেট অকলে ভোট চাইয়া নানান জাতর পোস্ট দিরা। হারা দেশো সয়াবিন তেল লইয়া চলের তেলেসমাতি। সয়াবিন তেলর দামো লাগছে আগুন, কমি গেছে সাপ্লাই। গেছে কয়দিন আগে টেকা দিয়াও পাওয়া গেছে না ই তেল। সোনার লাখান দামি অইগেছিল ই জিনিস। এরলাগি এবলা খেলার পুরস্কার হিসাবে বাটা অইছে সয়াবিন তেল। দাম বাড়ানির প্রতিবাদে ট্রফি আর ক্রেস্টর বদলা দেওয়া অইছে সয়াবিন তেলর বোতল। ইলান ঘটনা ঘটছে উসমানীনগর উপজেলার আব্দুল্লাপুর গাঁওত। শনিবার সিলেটর উসমানীনগর উপজেলার আব্দুল্লাপুর গাঁওত আছিল এক ক্রিকেট টুর্নামেন্টর ফাইনাল খেলা। ফাইনাল খেলার বাদে হকল জাতর পুরস্কার হিসাবে আছিল সয়াবিন তেল। চ্যাম্পিয়ন দলর এক একজন খেলোয়াড়রে দেওয়া অইছে 1 লিটার করি আর রানার্স দলর খেলোয়াড় অকলরে আধা লিটার করি তেল। সয়াবিন তেল পুরস্কারর ই টুর্নামেন্টর ফাইনাল খেলা দেখার লাগি দূর দূরান্ত থাকি আইছলা মানুষ। অইন্যর লাখান ই পুরস্কার বাটার আগ পর্যন্ত পুরা মাঠও ভরা আছিল দর্শকে। টুর্নামেন্টর ফাইনাল খেলাত মাঠো লামছিলা লিজেন্ড অব বাংলাবাজার বনাম জাগ্রত ক্রিকেট একাদশ। পয়লা ব্যাটিংও লামিয়া 79 রান করছে লিজেন্ড অব বাংলাবাজার টিমে। টার্গেটো লামিয়া মাত্র 11 ওভারে ই রান লইলাইছে জাগ্রত ক্রিকেট একাদশে। খেলা বাদে পুরস্কার বাটা অনুষ্ঠানো চ্যাম্পিয়ন দলর 11 জন খেলোয়াড়রে দেওয়া অইছে 1 লিটার করি সয়াবিন তেল। আধা লিটার করি পাইছইন রানার্স আপ দলর খেলোয়াড় অকলে। টুর্নামেন্টো সব থাকি বেশি রান করায় কয়েস আহমদ আর সব থাকি বেশি উইকেট লওয়ায় এমদাদ হোসেন আর শামক হোসেনরে আধা লিটার করি সয়াবিন তেল পুরস্কার দেওয়া অইছে। খেলাত বালা আম্পায়ারিং করায় হাবিবুর রহমান শেতুল আর আবুল কাশেমরে দেওয়া অইছে আধা লিটার করি সয়াবিন তেল। সয়াবিন তেল পুরস্কার দেওয়ার ব্যাপারে কমিটির মানষে কইছইন, আখতা করি অত দাম বাড়ানির প্রতিবাদে তারা প্রতিবাদ জানাইয়া পুরস্কার হিসাবে ট্রফি ক্রেস্টর বদলা সয়াবিন তেল রাখছইন। প্রথম পুরস্কার সয়াবিন তেল। আসলে তেলের দাম আমাদের দেশে অনেক বাড়তি, এর কারণে তেল প্রথম পুরস্কার দেওয়া হয়েছে। আসলে অনেকে অনেক কিছু মাইন্ড করতে পারেন, প্রথম পুরস্কার কেন তেল দেওয়া হয়েছে। আসলে তেলের দাম আমাদের দেশে অনেক বেশি, এর কারণে তেল পুরস্কার দেওয়া হয়েছে। পুরস্কার বাটা অনুষ্ঠানো মেহমান হিসাবে উপস্থিত আছলা সাদিপুর ইউনিয়নর মেম্বার স্বপন আহমদ, ইতালি প্রবাসী মুক্তার আহমদ, দিলুয়ার রহমান, দুবাই প্রবাসী জুবেল মিয়া, খালিস মিয়া মেম্বার। অতবিল দেখছিলা বাংলা বি সিলেটি ভাষার খবর। আমরার লগে থাকার লাগি ধন্যবাদ।